దేవుడు చల్లగా కాపాడుతున్నప్పుడు, ఆయుర ఆరోగ్యాలతో జీవింపచేస్తున్నప్పుడు, దేవుని యొక్క కృపక్షేమముల చేత మనిషిని ఇంకా బ్రతుకుస్తున్నప్పుడు దేవుని విలువను మనిషి తెలుసుకోవట్లేదంటే. ఆయన దగ్గరగా వెళ్ళాలి, ఆయన మాటలు నేర్చుకోవాలి, ఆయన కొరకు బ్రతకాలి, ఆయన ఏం రాయించాడో తెలుసుకోవాలి అని ఆలోచించుడు. ఆరోగ్యం ఉంది కదా తిరగాలి, ఆరోగ్యం ఉంది కనుక ఎంజాయ్ చేయాలి జీవితాన్ని. ఉన్నంత కాలం ఫ్రెండ్స్తోనూ ఉన్నంత కాలం ఎంజాయ్ చేస్తూ సుఖంగా బ్రతకాలని ఆలోచిస్తున్నాడే తప్ప ఈ జీవితాన్ని దేవుని కొరకు ఇవ్వాలి, నేను సమర్పించాలి, దేవుని మాటలు నేర్చుకోవాలని ఆలోచిస్తాడా? అదే చూడండి, ఏ కాలో విరిగిపోయింది అనుకోండి, ఏ చెయ్యో ప్రమాదంలో విరిగిపోయింది అనుకోండి, అప్పుడు అంటాడు, అయ్యగారు నా కోసం ప్రార్థన చేయండి. అప్పుడు రిక్వెస్ట్ పెడతాడు సంఘానికి, ఏమని? నా కోసం ప్రార్థన చేయండి, నేను ప్రాణాపాయ స్థితిలో ఉన్నాను. మరి ఆరోగ్యంగా ఉన్నప్పుడు ఎప్పుడు దేవుని దగ్గరకు రాడు, ఎప్పుడు దేవుని పనిలో పాల్గొనడు, ఎప్పుడు దేవుడు అనే మాట ఎత్తడు. కానీ ఒక్కసారి కాలో చెయ్యో విరిగిపోతే, ప్రమాదం జరిగిపోతే, మంచాన పడితే మాత్రం దేవుడు గుర్తుకొస్తున్నాడు. అంటే మనిషి బాగున్నప్పుడు దేవుడు అవసరం లేదన్నమాట. ఎప్పుడైతే అనారోగ్యపు పరిస్థితి వస్తుందో అప్పుడు దేవుడు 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 అని ఎక్కడ లేని భక్తంతా కూడా పొంగి పొర్లి పారుతుంటుందండి. చూసారా? అంటే మనిషి యొక్క నైజం ఎలా మారిపోయిందంటే, ఒక మనిషి విలువ బ్రతుకుండగా తెలుసుకోవట్లేదు, ఒక వస్తువు విలువ అది దగ్గరుండగా దాని విలువను తెలుసుకోవట్లేదు. అలాగే దేవుడు కూడా కాపాడుతుండగా, ప్రేమిస్తుండగా, దేవుడు ఆయురారోగ్యాలతో నేటి వరకు కూడా జీవింపజేస్తుండగా ఆయన విలువను తెలుసుకోకుండా మనిషి బ్రతుకుతున్న పరిస్థితులు కనబడుతున్నాయి చూడండి.